నన్ను తలుచుకొని నన్ను ఊహించుకొని అద్దం మీద ముద్దు పెట్టినా, గోడ మీద ముద్దు పెట్టినా, సోఫాకి ముద్దు పెట్టినా, ప్రపంచంలో ఉన్న ఏ వస్తువుకి ఎక్కడుండి ముద్దు పెట్టినా ఆ ముద్దు స్పర్శ నా బుగ్గని తాకుతుంది. అవునా? ఎలా తాకుతుంది? ఎలా తాకుతుందంటే ఇదిగో ఇలా. చూసావు కదా, బుగ్గ మీద ముద్దొచ్చింది. అద్దంలో నుంచి ఈ బుగ్గ మీద కదా ముద్దు పెట్టావు. అదేంటి జ్యోతి, నుదుటి మీద కుంకుమ లేదు? అయ్యో, స్నానం చేసొచ్చి బొట్టు పెట్టుకుందాం అనుకున్నాను, మర్చిపోయాను. బొట్టు పెట్టండి. అవకాశం ఉన్నప్పుడల్లా నా చేత్తోనే ఎందుకు బొట్టు పెట్టించుకుంటావు జ్యోతి? హిందూ ధర్మం ప్రకారం భార్యాభర్తలను ఆది దంపతులైన శివపార్వతులతో పోలుస్తారు. భార్య నుదటన కుంకుముంటేనే శివపార్వతుల ఆశీర్వాదంతో భర్త క్షేమంగా ఉంటారు, సంతోషంగా ఉంటారు. పెళ్ళైన ఆడదానికి నుదుటి మీది కుంకుమ ఐదోతనం. ఆ కుంకుమ బొట్టు భర్త ప్రాణంతో సమానం. ఆడది బొట్టు లేకుండా బయటి ప్రపంచానికి భర్తకి కనిపించకూడదు. నేనంటే మీరు, మీరంటే నేను. ఈ నుదిటి మీది కుంకుమ బొట్టు మీకే. మీరు ఎక్కడ ఉన్నా క్షేమంగా ఉన్నట్టే. అవునా? జ్యోతి జ్యోతి, ఆడపిల్ల బొట్టు లేకుండా ఉంటే అనర్థం, అపచారం కదా. పెళ్ళైన ఆడపిల్లకి నుదుటిన బొట్టు లేకపోతే భర్తకి ఆయుష్క్షీణం అని అంటారు. అందుకే నువ్వింత టెన్షన్ పడుతున్నావని నాకు అర్థం అవుతుంది. నేనింత టెన్షన్ పడుతుంటే అలా చూస్తూ ఉండకపోతే ఎక్కడైనా కొంచెం కుంకుమ కనిపిస్తుందేమో వెతకొచ్చు కదండి. మనమేం గుడికి రాలేదు కుంకుమ ఉండడానికి. నీ నుదుటి మీద బొట్టుంది. ఇప్పుడు టెన్షన్ పడకు. ఏ అనర్థం జరగదు, ఎటువంటి అపచారం జరగదు. ఇక్కడ మన ఇద్దరమే ఉన్నాం. అయినా సరే నేనే జ్యోతిని దొరబాబు అని నువ్వు బయటపడట్లేదంటే ఏదో బలమైన కారణం ఉండే ఉంటుంది. సందర్భం వచ్చినప్పుడు నీకు నువ్వుగా చెప్తావన్న నమ్మకం నాకుంది. ఇక నేను ఇబ్బంది పెట్టను జ్యోతి. నాకెందుకు వేలు కోసుకుని మరీ రక్తంతో బొట్టు పెట్టారు? బొట్టు లేదని అది తప్పని నువ్వు టెన్షన్ పడుతున్నావు కదా, అందుకే నీ బాధ చూడలేక అలా బొట్టు పెట్టాను. నాకు బొట్టు లేకపోతే ఆ రౌడీలు మిమ్మల్ని ఏం చేస్తారు అని టెన్షన్ పడ్డాను, కానీ మీరే గాయం చేసుకుని మరీ నా నుదుటన బొట్టు పెట్టారు. ఇంక మీకేం కాదు. నాకు బాగా నిద్రొస్తుంది. నేనొక పాట పాడతాను, హ్యాపీగా నిద్రపో. ముట్టుకుంటే కందిపోయే ముత్యాల ముద్దుగుమ్మా, రాకుమారిలా నువ్వు కలిమిలో పెరిగావే. మావి కొమ్మ ఉయ్యాలలో మావపాడు ఈ పాటతో మేడ దిగి నా కై వచ్చిన నీలా వేణి నిద్రపో. మావి కొమ్మ ఉయ్యాలలో
మావపాడు ఈ పాటతో మెడ దిగి నాకై వచ్చిన నీలావేణి నిద్రపో